젖밤나무. 발음 잘해야겠는데, 형님. 그때는 네, 종합경기장에 이게 많이 심어져 있었거든. 네. 그래서 밑에 떨어진 열매들 주워서 먹었어. 아, 떨어진 열매가 조밤요. 아, 조밥이 조밤. 먹었는데 그때 어렸을 때는 네. 족밤이 됐던 것 같기도 하고. 여기, 위에 그 열매입니까, 형님? 잡밤입니까, 형님? 아, 이걸 이빨로 까가지고 이빨로 까갖고, 형님. 먹어놨어. 아, 이빨로 까고 먹어도 돼요, 형님. 실제로 먹는 것도 보여주는 겁니까, 형님? 우와. 아, 형님. 뭐, 맛있어 보이진 않습니다, 형님. 어렸을 때 먹을 간식이 없으니까 아, 형님. 형님, 많이 먹었지. 형님, 동네 유지 아니었습니까, 형님?